ముగ్గురు బిడ్డలు యాదికొచ్చే చేసుకున్న భార్య కూరమో నేను వెళ్ళిపోతున్నా గల తండ్రి దేవయ్య ప్రాణం వెళ్ళిపోవంగో తోడబుట్టినలు యాదికొచ్చగా మరి తమ్ముడా పోజయ్యా నువ్వేను తోడుకొని రా తమ్మి ఇక నేను వస్తున్నా నా అక్క దేవవ్వ అక్కను ముంగడం లేదుకుంటూ పోతే ఆతో పట్టుకొని నీ వెంట నేను వస్తున్ననే అక్క నా చెల్లె రావే పోతున్నా మరి తమ్ముడా మీరయ్యా ఒక తల్లి కడుపు లోపల తమ్మి మనం వారు చక్కరమై మనం పుట్టినము ఇవల్ల నా ప్రాణం వెళ్ళిపోతున్నదిరా తమ్ముడా మన మూడిళ్ళల్లో మేము ఇద్దరము వందరం వెళ్ళిపోతున్నాము చిన్నారి నా తమ్ముడే మీరయ్యో మన ఇల్లు పైనమురా తమ్ముడా అయ్య బిడ్డ రావే బిడ్డ మీ తల్లి కూరమ్మ ఉంటుంది కొడుకులు లేని మీ తల్లి ఎన్నడన్నా మీ ఇంటికి వస్తే కుక్క చేసినట్టు కుక్కడన్నం పెడితే ఇంటికాడ కట్టబట్టుకొని కావాలంటుంది బిడ్డరా నా బిడ్డ రేనవ్వా ఇంటికి పెద్ద బిడ్డ అంటేనే బిడ్డ కళ్ళెముగా తల్లు అల్లుడా కర్రయ్యా కొడుకులు లేరు అల్లుడా శ్రీనివాసు అల్లుడా మహేషు మీరు నా ముగ్గురు కొడుకులా మిమ్మల్ని నేను చూసుకున్నా ఇవల్ల మీ అత్త కౌరవ ఉంటున్నది మీ అత్త పైన మూలుండో చిన్ననాటి నుంచి ముగ్గురు బిడ్డలు బతకాలి ముగ్గురు బిడ్డలు పేరుకు రావాలి కీర్తికి రావాలి నాన్న నువ్వు కాయ కష్టం చేసి కష్టం పెద్దకి చేసి కన్న గడుపు చిన్నంగి చేసి నాన్న నువ్వు ఒక పూట నేను ఓ పూట ఉపవాసం ఉండి నీ కడుపు తప్పుకొని మా కడుపు నింపినవే
ఏడాది కక్కనాడురా అన్నా పిలవని పేరంటే రాకిట్ల పండుగ వచ్చిన నాడు నా తోడ పుట్టిన తోడు నా అన్న దేవయ్య ఉన్నాడని అన్న నీ చేతుకు నేను రాకెట్ పెట్టిన అచ్చాడి రాకెట్ల పండుగ నాడు నీ చేతు కట్ట రాకిడు కొడ కట్టమని వెళ్ళిపోతున్నా వాడవాడంతా నిన్ను నమ్ముకొని ఉన్నవే నాన్న ఓ బాబు దేవయ్య నాన్న నువ్వు ఇంటికాడ ఉన్ననాడు మా ఇళ్ళ బండిని వచ్చి పని కడగా ఏమి చేస్తున్నవారి మాతోటి మనలిచ్చి మాట గెలిపినవు ఇవాళ నీ ఇంటి గడ్డ పెట్టు నీతో నాకు దొరుకుతలేదే బాబు బాబు మమ్మల్ని పిలుచుకొని మాకు బుద్ధిమాడు లేపినవు బుద్ధిమాడు లేపి భూములు కలిసిపోతున్నా కన తండ్రి దేవయ్య ప్రాణం వెళ్ళిపోవంగా తండ్రి దేవయ్యకు ముగ్గురు బిడ్డలు యాగి వచ్చినట్టు కన్న తల్లి సుభద్రదేవి చిన్నారి కొడుకుడు చిన్నారి బిడ్డలు తీసి భర్త చేతుల్లో పెట్టిందేమో ఒకవేళ నేను బ్రతికి ఉన్నట్టు ఉంటే 21 దినవాడు ఘనంగా బుల్లెట్ వేసుకొని చిన్నారి నా కొడుకు చిన్నారి నా బిడ్డకు నేను పేరు పెడదాం అనుకున్న తల్లు గాబాకి నాకు లేకబాయే చిన్నారి కొడుకు బిడ్డ పుట్టినాక నా ప్రాణం పోతున్నది నా జీవనం పోతున్నది అని ఒరి కొడుకు నా ప్రాణం వెళ్ళిపోవాలి నీకు నేను పేరు పెడతానని కన్న తల్లి మీరు
సుద్దరి కులంలో మీరు పుట్టలేరు శ్రీమంతుల గర్భాల మీరు పుట్టిందని కొడక రారే కొడక శ్రీమంత శ్రీమంతరాజు అంట కొడుకు పేరు పెట్టిన జీవల్లి అంటగా పేరు పెట్టినది పిల్లలు బయలుమయ్యా మన పిల్లలు ఏదన్నా తప్పు పని అంటే నాకు నువ్వు కడుపు లోపల దయతోటి కళ్ళల్లో కోపం పెట్టు కానీ మచ్చిమాట మాట సెటాన చెంప దెబ్బ కొడితే తల్లి లేని మన పిల్లలు చెట్టు కడతారు గుంట కడితే